সোনা ভাই, বাদ দেও, বাদ দেও। আমার এক জামাই তুমি মারিলে, আমি পরে খাইতাম কিলা, বাঁচতাম কিলা? সোনা ভাই, বাদ দেও, মারিও না, বাদ দেও, বাদ দেও। তোর আর কোনো গুণ নাই। বাদ দেও, আমার আর কেউ নাই রে বা। বুড়া বাদে। কালকুরলা ফাইনাল মাত কথা 8টার লগে লগে বার অইতাম। বর্তমানে কটা বাজে? 9টা বাজি আরলো মনো কয় অখন। ধুর, ঘুরিয়া বাড়ি যাইতাম গি নি কিতা নি। ও 9টা বাজি আরলো, কিতা যেন করে মানুষটা, এখন পর্যন্ত আবো আর না, ফোন মারি, ফোনও ঢুকে না, তুলতা না। দেখিলে আরো 5 মিনিট বাড়ছাইয়া আয় নি। কিতা রে বউ? বুয়াত আছো নি? দে বেটা, বাড়ছাইতে যাইতে বিয়ান দেবো, দে, কাইল কিলা মাত কথা করলে। কিতা অইছে জানো নি? 8টার সময় মাত কথা কও, 8টার সময় বার অইতাম। যে অইছে, মানে আমি সকালে উঠিয়া চান করাত লাগছি আর কইলাম, "তোরা মাছ মারিলাই।" চান করাত লাগিয়া কইলাম, "তে পলো দি মাছ ওগু ধরিলাই।" আর মারছি যেমনে নানি, আর বড় মাছ হামাই গেছে। আর ওলা ডাইনা তারাইয়া তোমার ওলা জিও করি এগু ধরা যার না বাক্কা বড়। আর পরে বাওয়া তারাইয়া কই দেখি চাই নানি, আর যেমনে খালি আত তারাইছি নানি, পিছে পিছে দি বচ্চাত করি বার অইয়া গেছে। ওই, পুঙ্গা, বেতলর বেতল, কবিতর কবি, তোরা ইতা কোনো কি গাইছে নি? কিতা খত খালি আউরি রে? বাড়িতাম নি? হয়, কিতা অইছে রে? কিতা অইছে? কিতা অইছে? কিতা কইছো তুমি? আচ্ছা, ওবা, ওবা হুনি, ওবা হুনি। কিতা অইছে? ইনো হে তো এমন খারাপ কুন্তা কর না রে। কত বড় কইছে তো। বড় ইনো কুন্তা নাই, আমরা দুটা যাইতাম আছলো একবার, শিলচর যাইতাম আছলো, ফার্স্ট করতাম। এখন হে বেটা সকালে লামছে ফুরকি, অনো আমি মনে হয় 1-2 ঘন্টা থাকি উবা। কালকুর মাত কথা আমরা যাইতাম খুব ওখান ফার্স্ট শিফট ধরতাম। হে তার ফুরকিত লামছে মাছ মারাত। আচ্ছা। পলো লইয়া। লামিয়া তো মাছ ওগু ধরতে পারছে না। ও খর উপরে দি বচ্চাত করি বার অই গেছে। তুই না শুরু করে দিছস। তুই না শুরু করে দিছস। এমন খারাপ কুন্তা কইছে না। খবিস, খবিস। পুঙ্গা বেতল, বেতল অকল। আচ্ছা, তুই না মারলে কিতা লাগি হরাইয়া আনলে কছাই? এখন আমি কই তোমার ইনো হরাইয়া আনতাম আর না আনতাম। বেটারও মাত আগাও ফাঁকা দিল না, মানুষিগু একদম খাস আড়ুয়া। চাইলাম কয়টা দি দিতাম। না, না, এই মানুষিগু আড়ুয়া মানুষ। দেখো, আমরা মাত অখান বুঝতে দিল নি। কিতা মাতিলাম, কিতা অইলো, আমরা দুজনর মাত। হে ফাঁকতে গিয়া এই আড়ুয়া মানুষর লগে করিয়া ইজ্জত লইয়া যাবা। একবার বার অইছি, আমরা যাইগি। এর লাগি আমি দেখলাম ইনো দরবারর কাম নাই। পয়সা টয়সা ধরিতে আড়ুয়া মানুষর লগে পয়সা ধরি মরতায় না। ও মাত ইকানো নিজর ইজ্জত আর রইব নি পয়সা। না, ইকানো মাত তো ফালাইবা নি, ইকানো। চলো যাইগি দুজন। একবার যখন বার অইছি তে আর মাত কিতা কুন্তা বুঝু পাইলাম না, গফ সফর মাঝে আমরা গফ করিয়া আইয়া হে লাগাই দিল। এমন কুন্তা বুঝু পাইলাম না। দুনিয়া যত আড়ুয়া মানুষ আছে না বউ। না, আর অইছে। চলো যাও, যাও, যাইগি, ইতা মাত শুনিয়া লাভ নাই। দাদু, পূজা আইছে, জামাগু লইতাম আছলাম, চলো, আমারে লইয়া বাজারে দি চলো না। ই যে বাঘর লেখান সই উঠিছে রে, আরো তোরা সকাল সকাল কইতে, এখন কিলা যাইতাম দেখ চাই, মাথায় উঠায় ঘুরাইও, যদি মাথাত প্রেশার উঠে পথে ঘাটে পড়ি যাই, তুই কুনু বইয়া আনতে পারবে না। কিচ্ছু অইতো না, লইয়া চলো। মানু হারাইলিছে, বাপে গু নাই বাড়িত, আর ই যে মাত কইল। তে এক কাম কর, ও আমার তো সারা তুমরারও বুঝা আসার লাগলে, আমরা আর বুড়া মানুষ আর তো নয়া কাপড় লাগে নি, যেটা আছে ওটা অইব। তার বেশ খেয়াল করিলা, আস্তে লইলা, যাইমু গিয়া বাজারে গিয়া কিতা করমু। চলো, আউতে যাই। পয়সা উইসা লইছত নি না লইতে, মনো করিল, আমার গেছে পয়সা উইসা নাই। আমার পয়সা তুমি দেওয়া লাগবো। পয়সা নাই বে, আমার ইগুন তার কছাইস না, বুঝছত নি? জামার পয়সা বাবায় দিয়া গেছইন না, কইছইন তোমারে কইতাম। মানু হারি দিছে রে, তোরা পয়সা আছে, অগুনতা কছাইয়া লইতে নি। নাতিনরে জামা একটা লইয়া দিবা, বেশ দিলাইবা নি, জামা একটা লইয়া তো দেওয়া লাগবো। ই মাত নাই বে, জামা তো লইয়া এগুনা কেনে 14গু দিতাম, তোরে বিয়া শাদিও দিয়া দিতাম, ইটা খিয়াল আছে। আসলে পয়সা তোরা, এগুনতা চাইলাম কর দিতাম না, আত খালি করি আনলে ভালা লাগে না কুনতা বা। আচ্ছা তে লো, আর বারা মাইটা কিতা করতাম, রোজ টানের খালি। লো যাই, দেখি। আচ্ছা। ওই, করিলিছি দেখ, লেখা বন্ধ তে এখনো আমার লাঠি গুতা বার করি আন। লাঠি রইছে নি? ইটা লম্বা আটা ধরি আনলে মাথায় চক্কর লইলে। লাঠি গুতা দে। নাই দে, হইতো না। ও গুতা হতে ঘাটে সব বল আমার। দেখি উল্টা রে কি গু। কানির কানি দেখছাই, ও বাজু বাই ধরা লাগে। আয়। দেখি যাচাই উঠ নি, কেন লামতাম বাজার নিবি। একটু খেয়াল করি আও, দাদু পড়ি যাইবা। খেয়াল করি তো আইতাম। কিছু উঁচা নিচা আছে দেখরায় নি? কিতা খেয়াল করতাম, আমারে তো আইজ বাজারো নিয়া খিরাইতে বালা করি। আমি বুঝাইয়া যেটা ভাগ লাগাইছো। তোমারে খিরাই না যদি কারে খিরাইতাম তে। ওই, খিরাইলাও দাদা যতদিন আছে আর বেশ দিন নাই। কইলো, "কেনে বে আমারে খালি আগে আগে আটরইনি?" দাদু, ইনো পানি আছে, দেখো, পড়ি যাইবা। পিছলা খাইবা, পিছলা খাইবা। ওই নলহরা তোর বুড়ি, কিতা কইলে, কিতা কইলে? কিতা কইলে বেটি? চড়াইয়া নু একবারে ঠিক করি দিমু, কিতা কইলে? কিতা হইছে রে? কিতা আমার নাতিনর লগে মাতস, আল্লাহ রে আল্লাহ, বুলা এন্ডা ফাটির হুয়া। বুলা এন্ডা ফাটির হুয়া কইলে, ই বেটি কিতা কইলো, বুঝছো না বেটা? এ কইছে তো ফুড়িয়ে, আমার নাতিনে ইখান বলে, আমি পড়ি যিমু, বুড়া মানুষ, ওটার লাগি কইছে আমারে। তোর কিতা হারো ধরছে ই মাদি খালি পড়ি যিমু কইছে না, পড়ি যিমু কইছে না। কইছে কিতা জিগাও না। পানি, পানি তো আমি কইলাম, পানি না পিছলা খাইয়া। ওই বেটি, কিতা মাতছে, কিতা মাতছে? হর, হর। কথা দে বেটা, এখন সাবুত করে নিবো। শালা মারা, এখন সাবুত করে নিবো, এখন সাবুত করে নিবো। দেখরায় নি, দেখরায় নি। কিতা মাতো বেটা? কিতা মাতো? এখন ঠিক করে নিবো। এখন মনে হয় নাকি রে? এখন ঠিক করে নিতাম। কিতা কর? কথা দে বেটা। এই, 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 এখন ঠিক করে নিবো। এই, এই, বুড়া, এই, হাল্লা, বুড়া আন্ডার বুড়া। হাল্লা, হাল্লা। ওই বেটা, লতা বেচরা বুড়া। বুড়া মানুষ ভাইয়া, ইটা কিতা দুনিয়া বেচরা বুড়ি গুলো লগে ধরাইছো। রে, দেখো চাই কি বিকট লামি লাগাইছে আমরা লইয়া। মুখ সামলাইয়া মাতি তো কবে ও বেটি রে। লতা বেচরার ফুড়ি আর জনিয়া বেচরার ফুয়া, দুটার লগ ধরিলিছে এক শুইয়া। হাল্লার হাল্লা, ইগু তো বড় বেজা দেখি রে। একবার ঠিক কইলাম বেটা। জুনা বইনা দি ঘুমনো জীবনে ইটা মানতো না, জীবনে ইটা মানতো না। ও ল তোর গামছা, কে আমার গামছা, হাল্লার হাল্লা। এই বেটা, গামছা দিয়া যা, গামছা দিয়া যা। বড় মাছ আছে। মাছ মাতস কিতা লাগি? কাম নাই, গামছা, কাম নাই, যা। বইন যা। বুঝি হাল্লার হাল্লা, ইগু মনো কয়। দেখা নি দাদু, আমি বালা মাত খান কইলাম, আর কিতা কইলাম? আরো মান সম্মান যাইবো। আর নাতিন এগু লইয়া আইছি। মানষে কিতা কইবা, দাগি কাম নাই। ইতরর লগে মাতে না, রেখো বুঝা আগে না। বালা মাত মাতলাম, দেখো চানি, হে কিতা করে। দেখরায় নি, দেখরায় নি। এরে চা, কানে তুরা কমু নি, তুই আর বাদে বাদ বসকা কুন্তা কইলি নি আমারে? না, না, দাদু, আমি খালি কইছি না, পানি পিছলা খাইয়া পড়ি যাইবা, চাইয়া আও, দাদু, দেখিয়া। পিছলা খাইয়া পড়ি যাইবা, ওই, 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 কিতা কইলে বেটা, ওই, কিতা কইলে? কিতা কইলে, কিতা কইলে বেটা? মুখ সামলে, ওই বেটা, কিতা কইলে? ও ফুড়িও কিতা কইছে আর তুই কি, ও কিতা কইলে বেটা? কিতা কইলে? মাফ পাইলি ভাই, মাফ পাইলি বেটা। কোনো কাম কাজ নাই। কিতা মাতাম বেটা? কিতা কইলে? আমি কিতা কইতাম বেটা, আমার নাতিনরে কইয়া তুই বাদ কুন্তা কইছত নি? বাদ কুন্তা কইছত নি? ও বেটা, গুরে, ও তো ওটা কইছি আমি। মনে কর, আমি রে বেটা না নি? মাতিছি নি? হাল্লার করো হাল্লা। ও যে বুড়া মানুষ ভাইয়া। তুমি বুড়া অইলে কিতা অইছে? আমারে মুখ ঠিক না, তুমি কি বুড়া? তুমি বুড়া অইলে বাতাসে তোর বাড়ি যারা কাছে বালা মানুষ নাই নি রে। ওটা শিখাইছইন নি তোর মা বাপ আছে? তুমি কোন বালা বেটা? আমি দেখি আর কিতা কইরায়? কিতা কইরায় কিতা? আমি তোরে কিতা কইছি রে? মাফ পাইলি ভাই। হ্যাঁ বেটা, কানে শুনো না, আরে যেটা মনে করো তো আমার দাদুরে কই দেয়, এটা ওকে কানে শুনে না, ইকে কানে শুনে। কোনোদিন মাফ পাইবা, বাড়ি দাঁড়ি দিয়ে যাইও আরে। এই তো ইজ্জত দিয়ে যাবা, এই তো ভালো তো নে। আয় গো নাতিন, আয় যাই গি আমরা, আয়। ই হাল্লার ঘরো, হাল্লার লগে মাইকা লাভ নাই। লতা বেচরার ফুয়া ডর, আর মাতইন টনটনা বাগনা, মাফ পাইলায় অনে। তোর বাপও হিকাইমু, তোরেও হিকাইমু, তোর সব হিকাইমু। ওই, এই বইতে আছো, তুমারে খুঁজাইতে খুঁজাইতে পাইয়ার না, তুরা নিবিয়া যাইতাম আছলাম এক ব্যাংকো। কিতা অইছে? অরুণোদয় টেকা অখন ঢুকছে, অগ্নি গোটাই দাম। টেকা নাই তো জুঙ্গারা, আমি তো বুঝি আরো। তো এমন সময় টেকা অখন ঢুকছে। পয়সা টয়সা থাকলে কিছু গাড়ি ভাড়া দেউছাইন, যাইতাম তুরা। আচ্ছা, আমি লগে যাইমু। তুমি বুড়া মানুষ লগে কিতা করতা? বয়স অইয়া আতারে চেংড়া রইদ উঠে। আতারে ভাতারে চাইতে। ও, হুরুতা ভাইয়ার জীবনটা বিস্তার, আবো স্বভাব রইল নি। ইস, লগে যাবাটা বালা। বুঝছো নি? তুই তো বুঝোস না। তো তুই এখন আমারে আটক কি করে নিবে? বুঝছো নি? আর এখন রাগ করিস না। ইটা মায়ার ধরনে আমি ইটা করি। বুঝছো নি? কওয়া যায় না, পাও যদি পিছলাই যা, আমারে আটক কে করে নিবে? মাত বুঝাইলে নি? এখন বুড়া সময় অত মায়া দেখাইন না। ইস, তোরা মায়া না দেখাই। বয়স অই গেছে। হ্যাঁ? এখন বয়স অই গেছে, অত মায়া দেখাইও না। মাঝখানো যে মায়া, বুড়া কালো আরো মায়া বেশি। বুঝছো নি? ইটা মায়া ধরনে কওয়া যায় না, পাও পিছলাই যাও যদি। এক যাইতে আর এক আইতে, চল, চল, যাইতাঙ্গি এখন। চলো, যাই গিয়া। যাই গিয়া। টেকাগুন পাইলে এখন বাঁচলাম। ওই। কোন যে মাতস? ওর লগে লগে তাহলে আমার একটা টাইম পাস হয়, বুঝছো? আর ইটা হকল জাগাত হকল মাত মাতা যায় না, বুঝছো? মাত খালি বেটি। আর তো, হ্যাঁ? ও যে তুই আজকে নিবি আর আমার জানে উড়ু তুড়ু করে, বুঝছো নি? আর ওর লগে তোর লগে থাকি, তোর লগে থাকলে সময়টাও কাটিল, আর দিনটাও যাইল। আর আজকাল বুঝ পাইছত না, মানষে তুরাত মনো রাখে। ছয় সাত হুরুতার মাও যাইন গিয়া, ভাগ গিয়া। বুঝছত নি? এর লাগি তোর লগে থাকি, বুড়ার লগে থাকলে সময়ও কাটিল, আর তোর কামটা অইল। খারায় না নি? এ হে, মায়া দেখাইমু না নি? বুঝছো নি? আইজ কাইল বাড়িত মাতা যায় না, হুরুতা 15-20টা বড় বড় অই গেছে গি। ইতার সামনে হকল মাত মাতা যায় না। ও যে আটি আটি মাতি মাতি আইছি, কত আরামে আইলাম মাতিয়া তোর আমার। অইছে, অইছে, অত লম্বা লেকচার দিও না, গাড়ি ঘোড়া পাইতাম না, রইদ উঠের, চলো যাই গিয়া। তুমি যেন মানুষর সামনে রাস্তা বায় মানুষ আইতরা, যাইতরা, যেছাখানো যেছা যেন বচ্চাত করি মাতি দেও। ঘর আসলে মাতিতে আমরা ঘরো মাত। ওই ফেরত নি, ফেরত নি, তুই কিতা মাতস? কুনটা বুঝছ নি, খানো কিতা মাতস? আমরা ঘর আসলে মাতিতে মাতি, আর তুমি এখানে কথা রাখি বাপর বেশি। মানুষ থাকা খারাপ মাত মাততে পারে না, একবারে শেষ করিলিমু। এ, না, খারাপ মাত না, চিনো বালা মাতিয়া। আমরা ঘর আসলে মাত লাগছে। কিতা ঘর আসলে মাত? আমরা ঘর আসলে মাত আইয়া তুমি বাবা রাইও না। কিতা করার? ইনো মাত কিতা? রাস্তাঘাটা, রাস্তাঘাটা মাত। আমরা ধরি নিল নি। তুমি আর এখন শুরু করছো নি? এই। মারি ফেলাই। বাদ দেও, বাদ দেও। আমার এক জামাই তুমি মারিলে, আমি পরে খাইতাম কিলা, বাঁচতাম কিলা, সোনা ভাই নু বাদ দেও, মারিও না, বাদ দেও, বাদ দেও। তোর আর কোনো গুণ নাই নি? আমার আর কেউ নাই রে বা। বুড়া বাদে? না, আর কেউ নাই। তো জানোস না, খালি তোর দরুনে আমি লম্বা করছি না, নাইলে আমারও ছিল না, আমার আত কত উপরে দি থাকে, নাইলে তারে ত্রিভুবন দেখাইয়া লোক সাল্লাম ওরে, খালি তোর লগে থাকায়, এখানে দেখছি তুমারে ত্রিভুবন দেখাইলো না, তুমি দেখাইলা না তারে, তুমারে নু দেখলাম, হুরর শুনিয়া নদীত ফালাই দিছে। ইস, আমি তো লড়িছি না, এখানে কত ভালোতে বেটারে তনে বাঁচাইয়া আনছি, ফাও তো দইরা কাকুতি মিনতি করিয়া। আমার চিন পাইছে না তো। ইকে মনে হয় মোটেও চিনে না গতিকে ইতা করছে। আর চিন তো যদি ইতা করলো না। দেখছি, ইতা গরো বইয়া বড় গলা করো। বাইরে গেলে নরম অই যায়। এই, হায় রে বেটি। ও যে হেজি কান্দি বাড়ি মারলে আমার হলো। বুঝছো? ও তাকি লড়তে পারছি না, অনো গাথা পড়ি গেছে। এদিন মারছি কান্দি বাড়ি, আই দিমু চিয়াদি বাড়ি। এই, ইতা পারে না, মানষে হুনলে খারাপ কইবা। বুঝছো? আর মাত বন্ধ করি দিতে। ব্যবহার তো বালা করি করিও, তো মাইর খাইতায় না। না। কত মারছি না, গরো মারছি, ইতা মানষরে শুনারায় কিতা লাগিয়া? এই। ইজ্জত বাড়ের নি মানষরে শুনাইয়া? না, ইজ্জত কমের। ইতা না হুনলে কিছু অইবো না। মানুষর লগে যেন বারো জনর লগে যাইতা, বারো নমুনার মাত মাতায়, তুমার ইজ্জত তো ধরের না নি। এ রে, ইতা ইজ্জত কইয়া লাভ নাই, বুঝছো নি? মানুষে হুনলে তুরা শুন নইবে, ওর লাগিয়া। বুঝছো নি? এখন চাকরি দিলে তুরা সিজিল বিজিলে চলিয়া, আর জানি বেড়াছেড়া লাগে না, আর সুন্দর সময় মানষে হুনইন না জানি, বুঝছো নি? ওগুলা সুন্দর সুন্দর চলিও, তেরা বেড়া মাত মাতিও না আমার লগে, খুনাখুনি মাতিও না, সুজা সুজা মাতিও। আচ্ছা, মানছি রে গো। এখন বয়স অই গেছে, এখন টেক্কা মারি মাটিত বুয়ানি লাগবো। জি, জি, আমার টেক্কা মারি, তোর লগে থাকলে বহুত একটা আমার জানে আসান পায়। বুঝছো? তুমার সম্বল যদি আমি, তে তুমি ইলা ব্যবহার করো কেনে আমার লগে? আর ইতা করতাম নায় রে গো, আর ইতা করতাম নায়। এখন সিজিলে চলমু। চল, এখন যাই গিয়া। খাওয়া দাওয়া চলো যাই গিয়া। হ্যাঁ। ও যে নাকি তুমার পয়সা নিছিল, দিছে নি? না, ইগে দিছে না তো পয়সা, ইগে বড় ইসলামি করের না। ওই, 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 না, ফুকা, কিতা হইছে, কিতা হইছে? কিতা হইছে, কিতা হইছে, কিতা হইছে, কিতা হইছে, কিতা কও, কিতা কও, দগু জমাইলি, দগু জমাইলি। তুমার কিতা হইছে? কিতা কইছো? কিতা কইছো? ও, তোরা আগে পয়সা যেন পাইতো কইয়া কিতা কইলি? কিতা আমরা তো খালি পয়সার গপ করছি, আর কিতা কইছো? পয়সার গপ করছি, কইয়া আর কি পিছলা কিতা কইলি? তো। ইউ কি কইছে? একবার ঠিক কইলি। পাগল। পাগল মারাইছ না বেটা, পাগল মারাইছ না। ই দেশর মানুষ আছে, পাগল মারা কিতারে? আরে যাই কি? ইতা বানান করবা এরা জীবনে, তুতা না নি, তুতা ঠিক কইলিম, তুতা আমরা পয়সার গপ করলাম, তুমার কুতো করলাম নি আমরা। আমার দ্বারা কাছে ইতা মাত মাতলায় না, ইতা মাত মাতলায় না। মনে কর দে বেটাইন দে না নি। কাঁচা মরিচ দি খাইবা লাগছে। ওবা যাও বেটাইন হইলে। গোসা বাঁচতে বাঁচতে তো আমার যা গোসা কাটাকুটি অইছে আমার ইনো। আল্লাহ, অত বেতালা পিছলা থাকা এখানে। ওই, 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 ওই বেটা, কিতা কইলে? যেটা মনে করো তা বচ্চা ধরে কই দিলে, কিতা কইলে? ওই, তুই বচ্চা, কিতা কইলে বেটা? এই বেটা, ওই বেটা, কিতা কইলে? কিতা কইলে বেটা? ওই, ওই, কিতা কইলে বেটা? কিতা কইলে? কিতা কইলে? কিতা কইলে বেটা? ওই বেটা। ও বেটা, ও ভাই, আরে, তুই মরি গেল না কিতা রে? তার সিঁড়ি লিছে রে, আল্লাহ, আল্লাহ। আস্তা বেটা, আস্তা রে, আস্তা রে। ও ভাই, আস্তা বেটা, ও ভাই, আস্তা। ও ভাই, আস্তা বেটা। ওই। আমরা দুইটা যে মাইর করি আর। কিতা লগি? তুই নিনো আইয়ালে বেটা, আমার বচ্চা থইয়ালেও রাগ উঠি যায়। খালি আমি কইলে না, আস্তা দেশর মানষে। হ্যাঁ? দেশর মানষে কইলেও নি। আমি তো দেখু দারো ভাই মারি দিই। আমারও নইলার ফাঁকেদি মাত এখান আছে। তোর কিতা? ও, তুমি যেন মাটি কাটাত লাগলায়। হ্যাঁ। আর কিতা কইলা, স্লিপ খাইয়া পড়ি যিবা না কিতা কইলা? আমি কইছি পিছলা খাইয়া পড়ি গেছি। ওই, পিছলা কিতা কস? পিছলা কস? আর ইখান কইস না। পিছলা মারাইস না বো। ঠিক অই যা। কি কইছা? এখনো দইল দিমু, পিছলা মারাইস না। আমার ইখান জীবনে কইস না, ওখান। আর ইতা কইস না ইতা। তোর ইখান আমি কইতাম না, তুই না আমার ইখান কইস না। ও, ঠিক আছে। না, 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 ঠিক কইলাম না পুরা। আগু মরি দেই আর। মানষে যেতাও কউক না নি। আমরা 10টা মানুষ আর চলতাম না। না, আর চলতাম না, উঠ। উঠ, আর চলিয়া লাভ নাই, কি বলি? মিলামিশা করিয়া যাই, আর ইতা মানষে দুদিন কইন। ইতা